외부에 있는 어떤 이물질이 몸 내부로 들어오려고 하면 우리의 몸은 이물질을 막기 위한 방어 동작을 취합니다. 눈물이 나거나 콧물이 흐르거나 기침을 하는 것이 바로 그것이죠. 재채기 역시 이물질이 들어오지 않게 하기 위한 동작 중 하나입니다. 그런데 재채기를 할 때는 내가 의도하지 않았는데도 저절로 눈이 감기게 됩니다. 눈을 뜨고 싶어도 뜰 수가 없는데 도대체 어떤 이유 때문에 재채기를 할 때는 눈이 감기는 것일까요? 외부에 있는 이물질이나 강한 냄새가 코 점막을 자극하면 히스타민이라는 물질이 나옵니다. 히스타민은 무언가 들어왔다는 신호를 뇌로 보내고 뇌는 재채기 중추를 자극해 그 무언가를 다시 밖으로 내보냅니다. 이것이 바로 재채기이죠. 이물질이 기관지에 들어갔을 때 나오는 기침과 비슷하지만 약간 다른 특징을 가지고 있습니다. 재채기를 하면 자연스럽게 눈이 감깁니다. 내가 아무리 뜨려고 해도 떠지지 않습니다. 미국 텍사스의 A&M 의과대학 알레르기 전문의 데이비드 허스턴 박사는 재채기를 할 때 눈을 감는 이유는 입이나 코에서 나오는 이물질이 다시 눈으로 들어가는 것을 방지하기 위함이라고 말했습니다. 즉, 우리의 몸을 보호하기 위해 내리는 자연스러운 명령이라는 것이죠. 그렇기 때문에 눈을 뜨고 싶어도 뜰 수 없는 것입니다. 재채기가 나오려고 하면 공기를 충분히 들이마신 다음 아차! 하는 소리와 함께 입과 코에 있던 이물질이 뿜어져 나옵니다. 이때 속도는 시속 100에서 300km 정도 된다고 하는데 재채기를 하는 방식은 사람마다 다르기도 하고 과장된 연구라는 말도 있기 때문에 적당히 걸러 들으시면 될 것 같습니다. 하지만 실제로 재채기를 하던 중 갈비뼈가 부러진 사람도 있고 입 안에 있는 무언가가 빠르게 튀어나온 것을 경험해 봤을 것이기 때문에 꽤 빠른 속도라는 것은 모두가 동의할 것입니다. 재채기가 뼈도 부러뜨릴 정도이니 눈에 가해지는 힘도 아마 엄청날 것입니다. 그래서 일부의 사람들은 재채기를 할 때 눈을 감는 이유가 눈알이 빠지지 않게 하기 위해서라고 말하곤 합니다. 물론 재채기의 힘이 강하긴 하지만 우리의 눈은 안와라는 뼈가 잘 보호하고 있기 때문에 재채기를 하는 것으로 눈알이 빠지지는 않는다고 합니다. 데이비드 허스턴 박사는 눈을 뜨고 재채기를 해도 눈알이 빠지지는 않고 눈 안에 있는 혈관이 터지는데 그칠 것이라고 말했습니다. 만약 이것이 사실이라고 해도 기계적인 도움 없이 눈을 뜨고 재채기를 할 수 있는 사람은 이 세상에 없으니 혹시나 눈알이 빠지지 않을까 하는 걱정은 하지 않아도 됩니다. 뇌를 채워줄 은덩어리 지식들, 오늘의 은잡지 영상은 여기까지입니다. 시청해주셔서 감사합니다.